제 작업실로 들어가는 입구입니다. 한번 공개를 해볼게요. 따라다란따 따라다라다라. 와! 어머, 빛 어떡해? 짜란! 자, 일일이 소개를 해볼 건데요. 저 어떤 거부터 설명을 해야 되는지. 일단 이 옷장. 자, 이렇게 광각줌으로 해서 당겨서 보여드릴게요. 제 옷장은 이 공간에서 제일 단점인 공간입니다. 하지만 제가 이걸 유용하게 사용하기 위해서 약간 칠판의 개념? 이렇게 막 붙여놓는 거예요. 제가 이런 거를 붙여놓으려고 이렇게 좀 보이시죠? 저 보이시죠? 저거를 이렇게 붙여놓습니다. 자, 그리고 이렇게 오면은 밑으로 보면은 좀 더러움 주의. 쓰레기통이 있어요. 쓰레기통이 이렇게 두 개가 있는데 이거는 이제 분리수거하는 쓰레기통이고요. 이거는 그냥 일반 쓰레기를 버리는 휴지통입니다. 거의 안 쓰기 때문에 이렇게 책을 올려둔 상황입니다. 보면은 이렇게 보시면은 칠판하고 스토리를 정리한 기승전결 정리한 거랑 이제 여러 가지 제가 노트 귀신이기 때문에 그런 게 있고요. 자, 다시 쭉 와서 자, 이번에 새로 산 방석. 이거 정말 좋아요. 이제 의자가 이제 아직 오지 않아서 의자까지 아마 합세하면 너무 좋을 것 같고. 자, 이렇게 보시면은 별게 없긴 한데 저는 얼리 어댑터라서 뭐가 되게 많아요, 기계가. 자, 하나하나 소개를 해드릴게요, 천천히. 자, 일단 문을 닫고 작업실 일단 문을 닫아요. 문을 닫으면 짠! 드림캐쳐가 있어요. 자, 좋은 꿈을 꿔주고 소망을 이뤄준다는 거였나? 암튼 그리고 제 가방이 있고요. 그리고 지저분하지만 제가 자주 입는 원피스들 여기다 그냥 진열해놨습니다. 이렇게. 그리고 가방이 있고 여기 보시면 거울이 있고 선풍기가 있고 바닥은 너무 지금 청소를 안 했기 때문에 더러워서 못 보여드리고요. 그 다음에 제가 이번에 원래 제가 방송하는 사람이어서 UFO 마이크가 있어요. 여기 보시면 UFO 마이크가 한쪽이 찌그러졌어요. 떨어뜨려가지고. 그래서 그때 진짜 엄청 울었는데 네. UFO 마이크를 다시 이렇게 설치해줬고 방송을 이제 다시 할 거기 때문에 네, 작가님들이 방송을 기다리고 있습니다. 그래서 자, 이렇게 쭉 오시면은 자, 또 이렇게 캠들이 보여요. 캠들이 보이는데 캠이 이게 첫 번째 캠. 이거는 맥미니에 연결되어 있는 캠이고요. 이제 로지텍의 C9292인가 그랬던 것 같아요. 그리고 이 캠은 지금 노트북이랑 연결되어 있는 아주 귀여운 카메라. 2008년도에 산 하늘이 캠인데요. 네, 하늘이 캠 잘 쓰고 있고요. 그리고 텀블러도 굉장히 많습니다. 텀블러 이렇게 두 개 있어요. 하나가 지금 저기 물 들어갔는데 민트색하고 저 아이보리 색깔이 있는데 민트 색깔에는 따뜻한 물 담아주고 여기 보시면은 여기는 이제 계피차를 타먹는 거예요. 네. 그렇고 또 이제 제가 보여드릴 공간은 자, 이건데 여긴 좀 제가 창고로 사용하고 있는 공간이에요. 창고. 좀 보여드리기 쑥스러운데 창고로 여기 치워야 되는데 이거 영어 공부했던 거고 이제 키보드 진열대가 있죠. 키보드 진열대가 이렇게 있어요. 키보드 진열대 이렇게 있고 이게 제가 잘 사용하고 있는 다이소 거 템 너무 좋아요. 이거 꼭 있어야 돼요, 저한테. 그리고 밑에는 이게 삼각대가 있고요. 자, 여기를 좀 소개해드리자면 제가 여기서 잘 때가 있는데 사실 잠을 자지 못해요. 여기서 절대 잠을 잘 수는 없고 작업 공간하고 침실을 공간을 분리해야 되기 때문에 저는 이제 침실에서 자는 편이고요. 그래도 혹시나 몰라서 이제 옛날에는 여기서 잤기 때문에 자, 여기 정리를 해봤어요. 첫 번째, 자, 남자친구한테 받은 꽃이 있고요.
그리고 두 번째 제가 인풋을 해야 하는 책들이 있습니다. 네, 이렇게 있고요. 그다음에 보조 배터리랑 아이폰 케이스, 아이폰 깍이고요. 여기는 제가 이게 조명이 집중 조명이라고 해서 제가 불을 꺼볼게요. 불을 끄면 이렇게 보여요. 이게 분위기가 달라져요. 이게 집중을 하는 공간이어서 여기 딱 보면은 이렇게 너무 집중이 잘 돼요. 이렇게 보면은 여기 작업대를 보면 제가 수건을 깔아놨어요. 키감이 더 좋게 하려고 수건을 깔아놨고, 그래서 수건은 한 2개 정도 챙겨온 상태입니다. 이렇게 하나, 둘 이렇게 챙겨온 상태고요. 그 다음에 약, 그 다음에 탁센, 빨대, 텀블러 빨대, 그리고 제가 좋아하는 한모모 키보드, 그리고 이거 계획서 이렇게 있고, 모니터가 뒤에 있고요. 그리고 제가 향초를 굉장히 좋아하는데 여기 보시면은 양키 캔들 코튼 이제 워머가 있어요. 이거는 정말 집중 안 되고 너무 힘들 때 이제 켜주는 타입입니다. 그리고 쓰레기통이라고 해야 될까요? 쓰레기통 2개가 있고요. 또 뭐 보여드려야 되지? 그리고 저기는 제가 운동을 해야 될 때 사용하는 이제 자전거가 있고요. 그리고 위에는 제가 좋아하는 쿠션, 바디펠로우가 있습니다. 굉장히 모찌모찌한 아이고요. 이런 식으로 있고, 이거 소개 안 했다. 이거 팜레스트, 손목을 보호하는 꼭 필요한 제품이죠. 이게 제가 3가지가 있어요. 나무, 아크릴, 유리, 플라스틱 이렇게 있는데, 아무튼 이렇게 있고, 앉아서 좀 집중적으로 소개를 해드릴게요. 좀 더러워요. 근데 바닥도 보여드리고 싶은데 진짜 너무 더러운데? 바닥에는 발 받침대가 있어요. 발 받침대가 있고, 그 옆에는 이제 종이 파쇄기가 있고요. 위에는 이제 맥미니랑 이제 노트북 클림쉘 모드 할 수 있는 버전. 그리고 여기는 제가 인풋할 책들 장난 아니죠? 책이 굉장히 많아요. 서재도 많고. 좀 더러울 수 있는데 더러움 주의하시고, 이제 앉아볼게요. 앉아서 딱 와요. 이렇게 진짜 아늑해요. 진짜 아늑하고 너무 좋아요. 여기 제가 손 안에 손을 뻗으면은 바로 할 수 있는 것들 다 있어요. 분홍이 다이어트 보조제라고 유명한 보조제인데, 이거는 살 빼는 것도 그렇지만 몸에 좋은 비타민, 종합 비타민 이게 다 들어있어요. 그래서 여기 진짜 아플 때 제가 이거 진짜 중요하다고 생각했고, 여기 보시면 귀여운 아기자기한 소품들이 있죠? 최근에 산 보조 배터리 진짜 너무 좋고요. 필통도 있고, 이제 제가 제일 많이 사용하는 요이치 징벌 삼각대, 이거 진짜 좋아요. 추천. 영상 찍을 때 추천. 그리고 모기들을 위해서 홈키파가 있고요. 제가 메이크업을 자주 하는 이거 저 화장대에서 다 옮겨온 거라. 자, 여기서 보면은 이제 파우치가 2개나 있고, 렌즈, 그다음 남자친구가 준 거 또 하나 있는데 어디 갔지? 이거 잘 써요. 이거 저는 이거를 항상 메이크업 영상에서도 얘기했지만, 이거를 이제 앰플 너무 좋다고 나이미시스 거 소개했었잖아요. 요거는 진짜 건조할 때 써줘요. 그리고 마우스, 이거는 삼성 노트북 제가 쓰는 거 기본 내장되어 있는 건데 진짜 좋고요. 여기는 루아체 거, 원래 쓰던 거, 제가 쓰는 다이소 토너, 그 다음에 이거는 시계 충전기, 이거는 헤어 에센스 트리트먼트, 여기는 코코도르 코튼 워머. 왜 이렇게 많냐? 그 다음 여기 또 책이 있어요. 작가님들. 여기 또 책이 있어요. 여기 보세요. 여기 또 책이 있고, 아주 더러움 주의. 그 다음에 저의 뷰를 보시면은
바깥이 안 보여요. 바깥이 안 보이는 구조예요. 제 방에서는 바깥이 안 보이는 구조입니다. 안 보여요. 그래도 창문이 있다는 것에 다행이고, 이제 이게 햇빛 가리개도 있고요. 이제 다 설명한 것 같은데. 그리고 여기에 귀여운 스티커를 붙여놨습니다. 자, 이렇게 하면은 제 책상 다 끝난 거다. 이거 제가 자주 사용하는 거, 마우스, 아이리버거, 개좋음, 가성비 점, 그리고 마이크, 소중한 19만원짜리 마이크, ASMR 할 때나 키보드 타건 영상 할 때나 방송할 때 쓰는 마이크입니다. 이렇게 보면은 정말 좋아요. 그냥 이 공간 안에 내가 다 움직일 수 있어. 움직이지 않아도. 선풍기 발로 이렇게 해도 되고, 거울 갖다 써도 되고. 진짜 좋지 않나요? 저 진짜 너무 좋은 것 같아요. 정리를 한번 해봤습니다. 이렇게. 그리고 연봉 1억 대박 작가. 굿.